香港大學、科大等多間大學紛紛祝賀黎嘉瑩參與神舟23號載人飛行任務，認為佢嘅成功啟發新一代香港科學家追逐航天夢。學界會積極配合國家15規劃，助力國家科技自立自強。香港大學熱烈祝賀港大校友黎嘉瑩獲選為神舟23號載人飛行任務乘組成員。港大話黎嘉瑩嘅成功為年輕學子樹立咗榜樣，而港大亦一直透過前沿科研支持國家航天事業嘅長遠發展，包括成立香港天文與天體物理研究所等。隨住神舟23號乘組啟程，港大將持續支持國家實現科技自立自強，推動深空探測邁向卓越。香港科技大學亦表示祝賀，科大校長葉玉如話：喺國家航天工程發展嘅道路上，香港一直積極參與，包括科大喺今輪嘅國家太空站科研載荷項目中研發嘅天雲相機，正係香港科研力量深度融入國家航天事業嘅最佳寫照。科大會繼續發揮科研優勢，更深度融入國家發展大局，開創科技自立自強新篇章。浸大就話將積極配合國家15規劃，強調科技自立自強嘅綱領，繼續致力喺唔同範疇為國家航天事業作出貢獻。中大表示，國家航天事業成果豐碩，令港人深感自豪，能夠參與其中係香港嘅光榮。預祝神舟23號任務圓滿順利，凱旋歸來。防衛視記者陳錦燕報道。